భారత్లో ప్రజలు ఆసుపత్రిని సందర్శించడానికి ప్రధాన కారణాల్లో దగ్గు ఒకటి. అయితే ఈ రుగ్మత విషయంలో దేశంలో వర్గీకరణ సరిగా లేదని తాజా అధ్యయనం పేర్కొంది. చికిత్స విధానం కూడా సరిగా లేదని తెలిపింది. యాంటీబయాటిక్స్, నిర్దిష్ట డోస్ కలిగిన మిశ్రమాలపై ఎక్కువగా ఆధారపడుతున్నారని వివరించింది. కానివ్యూ అనే సంస్థ ఈ అధ్యయనాన్ని నిర్వహించింది. దగ్గు మదింపు నిర్వహణపై ఒక శాస్త్రీయ విధానాన్ని తక్షణం తీసుకురావాల్సిన అవసరం ఉందని పేర్కొంది. అధ్యయనంలో భాగంగా 22 లక్షల మంది ఎలక్ట్రానిక్ వైద్య రికార్డులను విశ్లేషించారు. చాలా వరకు కేసులను నిర్దిష్టంగా వర్గీకరించడం లేదని వెల్లడైంది. ఇక బాధితులు కళ్లతో కూడిన దగ్గు లేదా పొడి దగ్గు లేదా అలర్జిక్ దగ్గుతో బాధపడుతున్నారా అన్నది నిర్ధారించడం లేదని తేలింది. దీనివల్ల నిర్దిష్ట లక్షణాలకు అనుగుణంగా చికిత్స జరగని పరిస్థితి ఉత్పన్నమవుతోందని అధ్యయనంలో వివరించారు.